ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องของแอดภูมิพารวยออฟฟิเชียลเนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับคนลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 16 มีนา 69 เนาะพี่น้อง มาเบิ่งผลมันออกนำกันเด้อพี่น้องเด้อ สำหรับผลมันออกเนาะ ข้างบน 615 ข้างล่าง 36 ของเฮาบ่มีเนาะพี่น้องเนาะ เด่น 7 8 9 เนาะ บ่เข้าเนาะพี่น้องเนาะ ออกตกโตกะ 37 36 15 เนาะ เข้าแต่ 9 นะพี่น้องนะ ถ้าไปเป็นสายรูดนะเนาะ มาแต่ 9 ตัวเดียวเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 18 มีนาเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเฮาเนาะ ตามกันต่อเลยพี่น้อง 18 มีนา 69 นะครับเนาะ ก่อนสิไปรับชมแนวทางก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมิพารวยออฟฟิเชียลเด้อพี่น้องเด้อ นี่คือหวยลาวพัฒนาเนาะพี่น้อง ก็ยังใช้สูตรเก่าเนาะพี่น้องเนาะ บ่เปลี่ยนเนาะ สูตรนี้สูตรเดียวเนาะพี่น้องเนาะ สำหรับบ้านแดงบ้านเฮาเนาะนี่ สำหรับช่องนี้ก็สูตรนี้สูตรเดียวเด้อพี่น้อง ถ้าว่าไผสนใจแนวทางอื่นก็สามารถไปบ้านเขียวได้เด้อพี่น้องเด้อ สำหรับเด่นเนาะ งวดวันที่ 18 มีนา 69 เนาะพี่น้องเนาะ สำหรับเด่นตัวแรกเนาะ 901 เด่น 901 เด้อพี่น้องเด้อ เด่นไปที่ 9 กับ 1 เนาะ 0 คือตัวรองเด้อพี่น้อง เด่น 901 จับคู่นำกันบาดนี้เนาะ ถ้า 9 มาสิมีเนาะ 96 97 98 ถ้า 1 มาเนาะพี่น้อง 16 17 18 0 06 07 08 นี่คือแนวทางเด้อพี่น้องเด้อ สำหรับแนวทางงวดวันที่ 18 เนาะพี่น้อง งวดวันที่ 18 498 496 497 นะ นี่คือสามตัวที่บ่าวมักเนาะพี่น้อง พี่น้องอาจสิมักบ่คือกันก็ได้เนาะพี่น้องเนาะ สำหรับตัวเด่น เด่น 9 กับ 1 เด้อพี่น้องเด้อ ไผมักแนวทางก็กดไลค์กดแชร์กดติดตามให้เด้อพี่น้องเด้อ ถ้าว่าสนใจแนวทางอื่นก็สามารถแอดไลน์ไปบ้านเขียวได้เด้อพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องแอดภูมิพารวยออฟฟิเชียลให้เด้อพี่น้องเด้อ สวัสดีครับ